바람을 이겨내는 희대의 아이템을 가져왔다. 바로 일상가, 16, K 강풍, 태풍에 강한 대형 장우산이다. 장점 중심으로 빠르게 간다. 장점 1, 넉넉한 크기. 성인 2명도 거뜬히 가릴 수 있는 사이즈로 비 오는 날 커플 우산으로도 제격이다. 장점 2, 원터치 자동 개폐. 원목 손잡이로 고급스러우면서도 버튼 한 번으로 쉽게 펼치고 접을 수 있다. 장점 3, 고강도 내구성. 16개의 살대로 강풍 속에서도 뒤집힐 걱정이 없다. 결론평 알려준다. 비 오는 날에도 스타일과 기능 모두 잡고 싶은 사람에게 이 우산은 필수템이다. 무조건 사야 된다.